이건 뭐야? 이건 뭐야? 응? 엄마, 너가 먼저 나 그냥 한다. 저녁에 우리 여기서 별 보자. 별. 그래. 엄마 먹어. 이런. 이런. 아니 같이. 어때 엄마? 우리 또. 수아 아야 했어? 어디 아야? 자기 술 안 먹어? 나 술 지금. 뭐? 어디 갔어? 나 목 아프다고 그랬잖아. 선생님. 왜요, 선생님? 우리 금세 선생님은 선생님 재민아 어때? 삼겹살 맛없어. 맛없어? 모양뼈. 여은이는 고기 어때? 나 고기 맛없어. 너는 유튜브 없어. 아야, 고기 맛있어. 너 아까 막걸리 한 잔 먹었나? 두 잔 먹었나? 한 잔. 한 잔 먹었는데 그렇게 안 짤짤해. 막걸리 주는 데가. 뭐 들어? 뭔데? 술이나 넷플릭스 드라마. 술이? 가족이야. 같이 밥 먹고 먹고 살아야 가족이지. 엄마 생각 말고 하나님께 감사드리는 살자. 아니 당연히 감사하지. 난 어떻게 감사드리고 그런 거 아니야. 이거 시작만 하면. 여기 나와서 이거 오뎅국 먹어요. 이번엔 그래, 그 잠깐만. 자, 여기 혜린이 먹고 또 먹어. 국물이 맛있는데 왜 국물이 없어? 태원이 것도 넣어줄게. 아버이 아비. 안 뜨거워 엄마. 해야 되는데 엄마는 혜원이만 챙겨줘. 오. 헐!
내가 하는 호떡이 더 맛있어. 이거보다 훨씬. 껍데기다. 내가 하는 호떡이 더 맛있어. 안 먹을 거야. 왜? 저런 게 되게 귀여운 것 같아. 왜 뭐라고 했는데? 뜨거울 때도 안 뜨거. 표현이 카메라야만 그런 건가? 아니, 저런 거 그냥 자연스럽게 나올 거 아니야. 자기 습관대로. 해야 돼. 왜 슛해야 되냐고. 왜 슛해? 왜 슛해? 엄마 나 한 입 줘. 물로부터 맛있겠다. 엄마 나 꿀 더 줘. 더 줘? 아빠 이거 하나 더 주래요. 나 이거. 이거 마지막 끝? 끝. 해 끝. 아. 엄마 장난 아니다. 진짜 맛있겠다. 어? 불이 약해졌다. 그래? 야, 이거 너무 작다. 한입 더 넣고 얼마 안 돼? 나도 어디 있고 아빠 미워. 나 엄마만 좋아. 나 얼른 먹어 앉아서. 이렇게 일어나봐. 아빠 해줄게. 빨리 먹어 레오나 이제. 아유 늙어. 늙는다 늙어. 아구. 저거 먹을 거야? 매우는데? 어? 매우는데? 그래. 먹을 거야? 그걸 먹자. 골뱅이 주면은 내가 봤을 때 좀 소화 안 될 것 같아. 그러니까 나 국물 차라리 국물 그냥 그치 그거 좀 먹어야지. 그걸 면이라. 그거 내일 먹자 집에 가서. 그래 아빠야. 응? 떠줘. 먹어줘? 아 떠줘. 떠줘? 떠줘. 엄마. 떠줘. 하지 말라고 했지? 사람 지금 졸려. 아무것도. 엄마가 아빠처럼 되고 싶구나. 그럼 아빠처럼 어떻게 되는 건데? 안 엄마도 켰는데? 미워. 자. 오늘 그래? 먹어. 아빠도 먹어. 엄마도 미워. 또 애기. 잠깐만. 그래? 어제야 하고 좀 저번에가 아니고 어제겠지. 어제. 저번에는 캠핑장 오지도 않았어. 엄마, 내가 언니한테 얘기해줘.
그건 맛있어. 나 엄마 집에 짜파게티 없지? 두 개밖에 안 가져왔어? 아빠가 김치를 한 번씩 가야 되나? 어? 안 먹어? 잘 먹어 아주. 난 먹고. 헬리 좀 저거 다 먹었지? 계란 2개 먹었지? 오늘 집에 가서 텐트 아예 바로 말려야겠다. 집에 베란다에다 넣어놓으면 되게 금방 말르더만 그러니까 말린 다음에 거실에서 접어도 되는 거 아니야? 저 끈다 여보.